హైదరాబాద్లో భారీ వర్షాలకు పలు ప్రాంతాలు జలమయమయ్యాయి. కూకట్పల్లి, కుత్బుల్లాపూర్, గాజుల రామారం, మైసమ్మగూడ వంటి ప్రాంతాల్లో నీరు నిలిచింది. లోతట్టు ప్రాంతాల్లోని ఇళ్లలోకి నీరు చేరింది. కొన్ని చోట్ల ఇళ్లల్లోని సామాన్లు వర్షం నీటిలో కొట్టుకుపోయాయి. కొన్ని కాలనీల్లో మొదటి అంతస్తు వరకు నీళ్లు చేరాయి. మైసమ్మగూడ ప్రాంతంలో ఇంజనీరింగ్ కాలేజీలు ఎక్కువగా ఉంటాయి. అక్కడి విద్యార్థులు ఎక్కువగా ప్రైవేట్ అపార్ట్మెంట్లలోని హాస్టళ్లలో నివసిస్తుంటారు. ఓ హాస్టల్ మొదటి అంతస్తు వరకు నీళ్లు చేరడంతో జేసీబీలు, ట్రాక్టర్లతో అందులోని విద్యార్థులను బయటకు తీసుకురావాల్సి వచ్చింది. పంజగుట్ట నుంచి కేపీహెచ్బీకి వెళ్లే రహదారిపై కూడా చాలా చోట్ల నీరు నిలిచిపోయింది. యూసుఫ్గూడలోనూ వరద ప్రభావం కనిపించింది. పోలీస్, మున్సిపల్ అధికారులు సహాయ చర్యల్లో పాల్గొంటున్నారు. చాలా చోట్ల నాలాలు పొంగి పొర్లుతున్నాయి. ఉస్మాన్ సాగర్, గండిపేట చెరువుల్లోకి వరద నీరు వస్తుండటంతో రిజర్వాయర్ల గేట్లు తెరిచి కొద్ది మొత్తంలో నీటిని విడుదల చేశారు. అత్యధికంగా మియాపూర్లో 14.7 సెంటీమీటర్ల వర్షం పడింది. భారీ వర్షాల నేపథ్యంలో వాతావరణ శాఖ హైదరాబాద్కు రెడ్ అలర్ట్ జారీ చేసింది. మరిన్ని అప్డేట్స్ కోసం ప్లీజ్ సబ్స్క్రైబ్ అండ్ వాచ్ M4 న్యూస్ ఛానల్.